憂，𠊎有重重个心事，輕輕囥在該暗公肚，想愛偷偷摎你講這隻故事。頭憂，𠊎有發姣个心事，裝得逐隻日出日落，一隻隻个暗光，毋使恁心酸。一粒豆發酵以後就天香，二粒暗光，天父緊變時緊長，將顏色分水含含，等你時心酸。𠊎牢牢攪攪歸桶香，等開紅豆油啊的味香。頭憂，𠊎有重重个心事，輕輕囥在該暗公肚，想愛偷偷摎你講這隻故事。頭憂，𠊎有發姣个心事，裝得逐隻日出日落，一隻隻个暗光，毋使恁心酸。一隻隻个暗光，毋使恁心酸。欸，你還戴等哦？拿下來啦。 欸，無愛啦。 係無恁仔啦。 先過去，𠊎等翕一下相仔。 哦，好，好，拜託你了哈。哦，好，好。 你講啥？較頭前兜仔好無？ 頭前兜仔啊？ 欸，較頭前兜仔。 哦。 來來來，無關係啦，佢從細哦就恁仔，笨手笨腳。 大家好，𠊎看老學生哦，去幾日咧，佢嘛翹仔啦。𠊎今晡日哦有帶兜仔點心啊，係無就請頭家娘摎頭家外背先尞一下。 你還有心哦！老婆嫁分你哦，一定會當幸福。 你做得莫嫁分鍾良正無？𠊎會同頭家娘講，𠊎會煞猛賺錢，會分過好日仔𠊎等做得降一個倈仔姓鍾，傳鍾屋个香火。好無？你做得等𠊎無？ 𠊎較成毋會答應，佢有佢个苦衷。 𠊎知，但係𠊎毋想愛放棄，𠊎想愛歸生同共下。 天公還切，既然做毋得共下，做麼个分𠊎受死？ 老公，你當做得放棄臺北，你做得放棄豆油啊？你跈𠊎歸去屏東好無？ 毋係愛𠊎跈你走？該倒成，較成還愛歇在空中該儕，下擺都看毋著佢兜咧。𠊎做毋到，𠊎做毋到。你仰會恁壞，提出恁仔个要求啊？ 壞勢係𠊎毋著。壞勢啊！ 𠊎較成講，𠊎 𠊎兜做个做个，就會摎對方毋記得。 𠊎歸生人，攏會同你擔放忒，無可能毋記得你。 さよなら。私のこと忘れて。 No。莫走。兩儕，較行頭个哈。看頭前哦，來，三、二，來，よし！這係𠊎个平安符，送分你，保佑你一生平平安安，順順序序。聽阿哥講吼，屋下个果園發蟲仔，死幾下頭啊哦。 𠊎个竹樹攏發蟲仔哦。 有影哦， 係啊。 毋係講咱幾頭仔啊？ 哼，歸个園裡這兩三日啊，轉黑斑哦，這下都愛買農藥咩？ 啊，哪種个農藥較好呢？ 聽人講嘛，日本个啊，滿地咯，用个攏攏知啊，啊，用个也無效，可能用較少，總啊會死啊，一半都無忒。 母さん，你先歸去啦，這片𠊎同阿二做就好了。 實在哦！啊，這兜柑仔又會好摘个，仰會發蟲仔，菜又弄忒了啦。 農會局个記者講啊，這灑強力个農藥，毋過啊，藥仔灑忒，本來生出來个柑仔菁啊，都毋會過大咧，全部都無用咧。 一擺又過一擺啦，該盡無簡單樣種好个新苗仔，竟然來發蟲哦！仰結煞樣吼，連買農藥个錢又無啦。 母さん，你莫恁愁啦，𠊎同阿二會想辦法處理个啦。 你會有麼个辦法好想啊？阿發揜仔就好了啦。 母さん！麗醬！麗醬！ 阿發！𠊎歸來。 你仰自家走歸來呢？也毋講一聲，𠊎好去車頭接嘛。 毋使啦，又毋係人客。 看你身體恁健哦，𠊎就放心了啦。 啊，著哦，𠊎在火車頂哦，聽人講這下麼个蟲害啊，𠊎等屋下有嚴重啊。 你自家看啊，全部都無用咧。 仰會恁嚴重啊？ 唉，阿發，𠊎吼，係讀書人，毋好搭這兜東西啦。這擺啊吼，就分𠊎兩個處理就好。𠊎等先歸來去，先同若爸講歸來，哈。 著哦，來。𠊎來就好啦。母さん，行過慢一息囉。 啊，你台北好無哈？ 回去正講。 鄉長係讀書人，屏東農專都毋係咩？你。 𠊎知啦。 阿發，𠊎間仔𠊎已經整理好了，平常時啊吼，無人歇一禮拜，正放心。 哦，較上𠊎該間較大，應該愛分內長還有志聰佢等先正著啊。 講个麼个話？你係一家之主呢，仰做得同人搞？ 較上，𠊎這下又無歇在這，𠊎在臺北做事啊。這下一家之主吼，就係你還有內長。著啦，𠊎感覺志聰蓋好呢。屏東農專畢業，又會做事，又會照顧人，又肯歇在這𢯭手，佢算若半子。 佢姓張，又毋係姓吳哩。啊，孝大以後降个細人呢，嘛係張家人啊，同哪有相同啊？實在毋知个想。 啊，仰做得恁講話呢？ 阿爸，𠊎來去灶下煮飯。 哦，你等坐一下哈。 開來啊，坐啦，志聰。 阿爸， 嘿。 多謝你替阿姆面頭前為𠊎講話仔。 哦，歹勢啊，分你聽著了。啊，著啦，𠊎頭拄就想愛問哦，𠊎等老家个果園啊，算來有嚴重無？ 𠊎等个果園，發蟲仔，又堵著風災。本來過無幾久就做得收了，乜無想著這擺个蟲害。 好啦，志聰，莫愁啦，𠊎會𢯭手想辦法啦。 好啊。 哇，8萬呢！ 阿發，啊，臨時召歸來，𠊎無準備麼个東西，屋下哦，淨賰一息青菜仔啦。 毋會啦，恁樣就蓋好了啊。 來來，食飯食飯。 啊，著，大家試看啊，𠊎對臺北帶歸來个豆油，日本來个哦。等一下哦。 毋使啊，毋係講盡貴哈，莫浪忒了啊。 毋會啦，𠊎都打開了。倒出來哦，愛食淨淨哦。 豆油就係豆油，摎該有麼个無相同？日本做个就一定有高手。 哇塞，蓋像過錢呢。 著啊，試看啊，這買就做得囉。仰仔，好食無？ 還好食囉，歸个菜味緒都無相同个呢。 哦，𠊎第一擺食著日本个豆油，原來就係這个味緒哦。好食啊，好食。 有影有夠好食囉。唉，就係忒貴了啦。臺北敢真實有人會拿錢買哈？ 你較省，在這臺北囉，有錢人正毋會算豆油幾多錢呢。著嘛，阿發？ 著啊，當然哦，有影忒貴了啦。係講哦，𠊎做得尋著又俗又好食个豆油賣分大家，恁仔大家就做得食著像恁幸福个味緒了，著無？ 著著著。 你遽遽去賣，𠊎想愛每日哦，都食著恁好食个豆油。 喏，這，你看一下。 這係麼个啊？這係麼个啊，較省？ 哎喲，你自家看就知了啊。 呀，較省，你做麼个摎𠊎看該个啦？ 哎喲，你恁大聲做麼个呢？結婚哦，就係愛看這个啊！𠊎知啦，你試著當奇怪著無？若姐婆教𠊎个時節哦，𠊎乜摎你共樣啊。好啦好啦，𠊎定定教你哈。這哦， 你莫看啦！ 哎，你莫看，哪有看？哪有看？ 阿發，里長，這恁久處理果園个事情哦，定著愛花蓋多錢，這係750，你收下來啊。 750，恁多錢啊！臺北真實賺得著恁多錢啊！毋係啦，這係𠊎遣散費啊。 遣散費？ 臺北个有麼个小有解釋收起來，就分大家遣散費，𠊎 2500，𠊎本來按算哦，分卡桑 1000，但這下𠊎看看啊，還係分 750，分卡桑 250，𠊎賰500留下來，看有麼个機會好做生理啊。 你意思係講無頭路个哦？ 該毋怕啦，臺北機會多，過尋就好了啊。𠊎正經感覺哦，𠊎蓋適合做生理。 哎呀，這兜錢收起來啦，愛做生理乜有本錢啊。 毋怕啦，𠊎歸去臺北吼，有尋事做，順續看有麼个機會做麼个生理啊。 真實做得哈，恁多錢呢？ 總收下來啊，啊著哦，莫同卡桑講係𠊎分个，就講係志聰个錢啊。應該愛𢯭手佢做兜个人情。 多謝啦，阿發，你乜知卡桑，從來毋欠你。 咦，𠊎當然知啊，𠊎仰會毋知呢？老客哦，像𠊎兩個，𠊎當然知啊。毋係你哦，𠊎無可能去臺北啊。 阿婆啊，你講摎𠊎講一擺，做麼个𠊎愛陪你去看廣告？ 因為啊，這係歸國歸人个名單，𠊎愛知𠊎永生哪時愛做。 𠊎知啦，毋過聽你講恁多擺，𠊎還係毋知做麼个摎𠊎有關啊。 你乜在等若爺哀著無？ 著啊。 共樣啦。 佢兜毋係兵个啊。 共樣愛轉啊。坐呀。 萬歲！萬歲！哎。 王啊，你愛做麼个？ 阿婆，你好。 阿明啊，阿明，褲帶。 啊？ 褲帶。 哦。 哦，你仰會恁戇呢？轉過去啦！ 哦。 行啊。 啊？𠊎等你行哦。 係無愛𠊎幫哦？ 哦，哦。好啦，好啦。 阿公呢？慢行啊，慢行。 你哪有啊？你哪地行？ 行啊。莫過來啊！這位撒藥个！歹勢啦！這位撒藥个！ 小芳。小芳。 啊？仰會咯？ 細人仔發燒，𠊎無錢帶佢去分醫生看。 莫愁，細人仔，𠊎等去咖啡館。來。歹勢，歹勢，哈。歹勢，歹勢。哇，恁多名呢。 莫緊停動啊！ 哦。 該片。 啊？ 該片。 欸，歹勢，歹勢啊，歹勢，歹勢。哇，恁多名呢，𠊎尋到哪時啊？ 愛去啦。 啊？愛走啊？ 好，行啦。 欸，八婆，恁多名呢，你一下就看忒了，有影無影啊？ 行啦。 哦。 𠊎來看有新个名單無？當嚴格啊。 𠊎知這種感覺啦。逐擺吼，𠊎去基隆港，看著歸船人下來，就係無𠊎愛等个人，該種感覺吼，講毋出啦。哦。 𠊎就好好行，你都發做麼个？ 好啦。 你仰會病啊恁仔喏，恁衰過个都。 有个品質啊，顯華个倈。 顯華？你看起來蓋熟面呢，想毋起來係麼人。 較生，就係七賢堂个顯華，你毋記得啊？ 七賢堂。 阿發，這碗拿分你食啊。 學長，辛苦了。好啦，顯華，先食東西啊。 毋怕啦，𠊎等下正食啦。 藥仔哦，可能過一下正會滾啊。去啦，先食。 多謝。盡久了呢。𠊎該時个事全衝動了。𠊎毋識食過恁好食个麵呢。 ラーメンにとって最も重要なのは醤油だ。これは私の台北の知人が送ってくれた日本の醤油、梅田醤油だ。日本屈指の醤油なんだぞ。 原來正經有恁好食个豆油哦。 這就係該隻時節啊，松村さん請𠊎等食个梅田醤油。𠊎也在台北，就係替這間醤油街社做事。好食無？好食就盡量食。 𠊎想留分品質。 著啊，幾多歲呢？ 6歲。 6歲啊！𠊎等哦，恁久無見面哦。 𠊎等毋會在這麻煩忒久啊，品質以後𠊎就會走。多謝你𢯭手。毋怕啦，看你也有無麼个所在好去个，無，你就同這位看做自家个老家。下擺無論發生麼个事情，堵著麼个困難，總來尋𠊎。新个豆仔到吂？ 今日豆仔會到咧，無𠊎兜兩儕去準備啊。 好，去準備。老公，老公！係嘛？無事咧，你兩儕先入去。老公。 多少？ 多少？當久無看著你笑了，你這下無像𠊎个老公。你係𠊎妹，𠊎敢會毋知你在想麼个？你這下恁仔，多少个心，比你還較痛。你正經無介意這兩件事？該就退婚啊！ 退婚？ 你正經無介意這兩件事？該就退婚啊！ 退婚？多少？ 哪有新娘像你恁會噭个，𠊎毋敢摎你嫁出去。 多少？有較好，毋使離婚，你嫁著。嚴爸，你仰會走來尋阿華呢？係發生麼个事情了啊？先生好無？ 𠊎已經離開濟賢堂了。 離開？你毋係細心臼啊？閣再講，你細人仔嘛降了，你仰有可能分離開呢？ 品芝，降下來就聽毋著，𠊎家官嫌𠊎降到毋好，故所連看就毋看佢。後尾，佢有討過細姐仔，降了一隻細倈仔，𠊎同品芝就一時地位就無了。光復了後，𠊎實在堵毋了佢恁仔對品芝，故所就帶佢偷偷瀉走。多謝。來， 多謝。よし，你看哦，咱愛將梁順這个牌子共留落來。 我建議啦，咱繼續用梁順這个牌子來賣。因為老客吼，已經認定這个牌仔，咱新个產品呢，就加入內底，用無仝款的名，按呢新的客戶佮舊的客戶攏會當捌。 按呢講蓋有道理呢。 いらっしゃいませ。 いらっしゃいませ。 鍾哥啊，加兜个牛奶哦，加比較好啉。哪個？同你啊，自家加。 良仔，今晡日係來拜託，請分𠊎兜退婚。 退婚？ 𠊎知這個事情你當為難，請體諒，有麼个𠊎做得做个，𠊎莊本陽無第二句話。 發生麼个事情呢？也係鍾老闆，𠊎做了麼个事情，分你無歡喜啊？ 這摎你一息个關係都無。這完全係𠊎兜單方面个決定。 毋係啦，鍾老闆，你可能毋知，𠊎為著這件事情，𠊎轉去屋下幾下轉，𠊎拜託𠊎爺哀，摎佢參詳，翹上頂頭呢。還過𠊎提醒𠊎自家，過無幾久，𠊎就愛改姓个，𠊎毋係姓莊个呢。還有𠊎該兜日本个朋友，請𠊎去做生理，𠊎嘛毋去啊。毋係就因為堵著那學生，佢分𠊎有想愛安定、想愛穩下來个感覺呢。啊，你知今日就𠊎講出這種話，毋會試著忒超過係？哈？ 𠊎知，這全係莊屋个毋著。毋過，這門親事，𠊎兜還係定著愛退。這段時間，所有个麻煩摎開銷，𠊎會負責。すみません。 老先生，退婚个事情，係毋係你主意？ すみません。 すみません。 喂喂喂喂喂，你當做你是誰啊？會當凊彩按呢欺負人个哦？你當做阮有心攏你軍一定愛靠恁種價較會當過活哦？你是阮烏梅達燒油个業務冠軍呢！你肯予恁種價做欲來做囝婿哦，是看你會起啦！ 我當然知影梁淑真優秀，失去這个囝婿，對任何人來講，攏會感覺真可惜。毋過，我袂用為著我家己个要求，就逼我个查某囝做伊無佮意做个代誌，尤其是關係著伊一世人幸福个代誌。 這附近誰毋知恁查某囝是差白啊？伊若無用錢哦，誰欲娶啊？ 好啊啦！ 我咧替你講話呢。鍾六啊，坐下來講。梁姐，𠊎話講白个，退婚个條件，總講。 那個啥，這件事情摎吳生爸有關係無？佢敢知你愛今晡日來退婚？ 佢毋知。 後背，你兩儕會共下無？好，鍾六啊，今日𠊎要求補償𠊎對良順醬園个投資，恁呢做得無？ 好。 該恁樣，你就算係退婚，這下開始，你就無任何个關係。 承蒙你个體諒。 生發，𠊎做得跈你去臺北無？ 啊？𠊎想講𠊎去臺北，七賢堂个人就尋毋著𠊎。 你等有派人來尋無？ 𠊎毋知啦，但係𠊎絕對毋會帶佢歸去。 毋過賢發，阿發這下無頭路，係愛去臺北打拚个呢，愛仰仔照顧你兩子哀啊？無，𠊎看你同若倈仔留下來𢯭手啦，最無毋會餓著咩？ 毋怕啦，𠊎請你問看啊。就講恁清楚了，你還在譴哦？毋過哪有講，恁久歸日面憂面結，失魂失魂，吂結婚就恁仔。𠊎个仰仔相愛，乜做毋得為著傳宗接代，逼佢招老公，害老公一生人艱苦。 你个意思係講，係𠊎逼老公？𠊎哪個時節逼佢了？看親个時節，敢係𠊎拿刀仔逼佢去？ 都係你歸日講愛佢傳宗接代。𠊎講當多擺，莫過想這個事情呢。 你講到恁簡單，你毋係毋知，若多少家生係仰仔糟蹋𠊎个。到若中和个老人家个目珠底肚，𠊎就係無降倈仔，無摎中和傳宗接代。𠊎愛老公招老公，該係為著𠊎自家，降出來个孫仔姓麼个？姓鍾。 雪梅，你為著無降倈仔痛苦到這下，𠊎問你，你敢肯定，老公定著會降倈仔係？萬一無呢？你會摎若痛苦傳分老公係？分佢會摎你共樣係？ 定著佢會出來啊！定著佢會出來！你毋會摎𠊎共樣啊！ 雪梅，若痛苦𠊎既然恁仔，你還較應該放過老公。 𠊎乜無想恁仔啊！𠊎乜無想恁仔啊！𠊎知 𠊎知。𫣆這兩個妹，倈仔還較好。𠊎無遺憾你。 家生，飛過臺北遊仔毋使帶啦。 哎喲，你確定有哈？再過來哦，天時就會變寒人呢。也係摎大家一點甜啦。 該片有罅用仔毋使啦，留下來啦。 哎喲，你也係帶暖啊，嘛做得分細人仔蓋啊。 哦，著哦。好啦，好啦。 哎，還有一個事情，𠊎愛先同你講清楚啦。 仰仔啊？ 賢華个人啊吼，係怪怪啦，啊做事情嘛毋會差，啊手腳又遽。佢同你去臺北啊吼，做得照顧若个生活，𠊎係無麼个意見啦。哎，但係啊吼，𠊎係絕對無可能會接受佢做𠊎心臼。 還想去哪哪？ 毋講𠊎想去哪啊，𠊎講个話你愛聽，有聽著無？ 好啦，𠊎知啦，𠊎赴毋掣咧。志忠，來咧。哎，哦，來來來。志忠，哎，頭擺个事情哦，拜託你。 哎呀，自家人，慢點講啦。 家生，𠊎來去咧。 麼个又無要緊，身體最重要，知無？ はい、わかりました。 阿發，自家保重哦。 會啦，𠊎會。好，賢華，東西你帶好哦。 有啦。素梅，多謝。 你嘛好好來照顧自家，照顧阿發哦。 𠊎知啊。 好啦，來去咧。 先行哦。 恁仔來哦。 你乜保重哦，吼。 有閒時愛歸來呢。 好啦。 細膩哦。 阿福，阿福，關門，關門，先關門！ 好啦。 做麼个？ 伯姆，伯姆。 阿伯，你喊較聲，𠊎去尋道生。 𠊎知你了解𠊎兜來个意思。做麼个？ 八妹，八妹，𠊎知你了解𠊎兜來个意思。歹勢，𠊎代表部隊來通知你，溫永勝戰死个消息。 你聽毋識人講麼个？𠊎也係永勝堂，賣紙、賣筆、賣廣告。你愛買東西就裡背請，毋好擋到門口囥等𠊎做生理。 八妹，這通知單你收好來，下二擺用這通知單去領溫永勝个補償金。 逐擺愛做个事情就鎖來鎖去，無像𠊎永勝，做事又遽又…… 阿婆，你仰仔啊？阿婆！ 素梅，你仰仔？哎呀，壞咧，先坐下來，先坐下來。素梅，哎喲，來來來，素梅， 阿婆， 你去請車仔來。 哦。 素梅。 下班！下班！ 好。 素梅。 阿姆！阿姆！仰仔咯？啊？你仰仔？仰仔失魂失魂啊？該車請嘛？阿父毋使咧，𠊎揹佢啊！啊？ 素梅，仰仔啦？啊？ 佢兜講，永勝戰死咧。 無啦，你莫想恁多啦，分勇哦去問咧啦，吼，你毋使愁啦，好無？來來，這裡茶好了。 無可能，𠊎永勝無可能會死。 來啦，吼，無事無事。哎喲，你个手仰會恁冷哦？來來，去拿燒个面帕來，吼，來，先食茶好無？ 做屋下去放。 這個消息正經無毋著。𠊎聽講戰爭个時節，當多人號碼凊彩換，無定著還有希望。 鍾頭家，若係有人正經換號碼，𫣆乜無辦法知啊，著無？ 確實係有真濟人佇咧宣布死亡了後，人閣活仔倒轉來。但是溫永勝伊彼爿个戰區佇硫磺島，美軍來轟炸彼个島，所以生還的機會會當講攏總是無。 仰仔？ 去買蘿蔔仔打蘿蔔粄。永勝盡好食𠊎打个蘿蔔粄，還有計劃𠊎等永勝轉來正愛開一個梅田豆油，分等食定著會食到毋知飽。 素梅，你想愛買麼个，喊雪梅去買就做得咧。 係啊，𠊎去買啦，哈，好無？ 永勝，永勝，你轉來啦！永勝，你轉來啦！永勝。 我毋是王以前，是咧。 素梅，素梅。 阿婆，今晡日這有馬拉松係無？ 馬拉松？ 第一名个獎品係梅田豆油，不管仰仔，你愛走第一，知無？ 哦，阿婆，好啦，𠊎會打頭名啦。 今晡日還鬧熱哦，你來做事啊，當多廣告愛上，愛賺加兜个錢，永勝愛轉來咧，愛賺加兜个錢。 家婆！ 鍾頭家，這通知單摎軍服還係有人收啊，該這愛仰仔處理呢？ 你講吾素梅這下恁仔，愛仰仔收？ 溫永勝敢還有別个親戚？ 𠊎就係，𠊎係阿伯姆个倈仔，𠊎會照顧佢一生人。 你講麼个？ 有試著較好無？啊！啊，仰仔？ 啊！師傅！啊！這兩隻妖術師走入𠊎屋下做麼个？老爺，亂講麼个？出去！走到人屋下來做你死，八嘎囉！ 八妹，你冷靜兜好無？ 人家師傅啊！哪有可能？哪有可能？一個好好个人，換轉來一封信仔摎一身爛衫褲。你兜毋好看𠊎老哦，𠊎當精哦。等𠊎永勝轉來，𠊎定著會摎佢講，你欺負𠊎，愛佢尋你兜算數。 溫永勝戰死了，無仰仔哦！ 死死死！你去死啦！ 分佢去講啦， 你去死 啦！分佢去講咧啦，吼，無事無事，莫譴啦，吼。 先轉，過兩日𠊎正去辦。好啦。 係咧啦，莫譴咧啦，吼。 別行了，莫轉哦。 好啦，佢走了咩？吼，走了啦。 三發，三發，大家都轉了，𠊎永生乜會轉來，毋會死，永久毋會死。 係啦， 阿婆，來，來，擺一個煙，來，來，來。賢華，大哥去哦，你放去救援，來，變自己等來。 壞勢哦，請問萬記醬園仰仔行？ 行過去右手續就看得著了。 多謝。 你請，該兩儕係麼人啊？ 毋知啊。天光日就換𠊎屋下永生了。若爺哀乜當遽就會轉來。 騙人个，全部都係騙人个，根本無人記得。𠊎知啊！ 放開我！都愛死啦！你係做了啊！恁失職啊！你係做啥啊？ 關你麼个事啊？ 你帶𠊎人到永生堂，就係𠊎个事情。 欸，你做麼个啊？ 電拿來啦！𠊎聽字還聽毋著啊！ 佢係毋係黃生華个餔娘？ 你恁樣欺負人家當細人，做麼个恁樣人哦？ 𠊎正無結婚。 啊？ 毋過你帶細妹轉哦，還有細人。一縷雲，慢慢慢慢隨風飛。一條路，恬恬恬恬等你回。你到哪？來來來來，分𠊎跈到尾。若背影，緊來緊長，變成了一條線。原來呀，原